สักแก้ว แม่น เนี่ยเนาะ ถ้าเกินล้ำก็เป๋นกุณก็ ถ้าเกินล้ำมันก็อันตรายต่อร่างกาย แม่น ถูกต้องครับผม เอ้า เปิดสายครับ อุ้ย เอาล้ำไปตี้ไหนตี้บ่อละ เอ้า เปิดสาย เปิดสาย เอากระดาษมา เอา มาครูช่วย มาครูปริญญาเพิ่งเปิดจด ครับผม เปิดจดนี่เดี๋ยวเปิดกดสักกำแล้ว เอ้า โทรมา เอ้า พูดเรื่องกาแฟเนี่ย เปลี่ยนเรื่อง อ๋อ วางปุ๊บนี่มาแล้ว เปลี่ยนเรื่องเลย เดี๋ยวขอประกาศเบอร์ก่อนก่อนเนาะ เอ้า 052 010 ก็ตรงนี้ ชัดแล้ว แน่จะกด 052 010 084 แม่หยังอ่ะ ปานี เจริญปอน ไหว้สาเจ้า น่ะ แม่อวน ไปแม่อวนได้ตี้ โอ้ นึ่ง วันนี้ได้ตี้นึ่ง ได้จะได้แม่อวน นะแกเนอะเนี่ย บัดเท่านั้นเนาะ แม่ว่าแต่เจ๊าเราก็แม่อะไรก็มาตามเชื่ออะไรกัน อย่างนั้น ฝนตกบ่แม่อวน ไม่ได้กว่าจักเขาเอาอีกเขามาอีก แม่ เออ แต่ โมทนาเนอะแม่ตี้ได้ตี้นึ่งนะ อนุโมทนาด้วยนะ เจ้า เอ๊ะ เจ้าแกนี่มีแต่หูแบบเจ้าแกผู้ใด โอ้ เจ้ามันนี่หูหมดน่ะ เรื่องกิ๋นก็หู เน็ตนะ เราทำมาหื้อเน็ตก็ เจ้าแกวงก็ยำอีกกะลำ เนาะ อันเจ้าแกแน่นี่ยำกะ เดี๋ยวนี้หล่นรถ เต็มข่าวข้องอะ โอ้ โมทนาเนอะ ออกเลยอะ เจ้า ไหว้สาเนอะ สามตัวโยม อู้นี่ หนัวกะดีนะ โอ้ สาธุเนอะ วันเนอะ 052 010 084 น้อมเรียนเชิญจ่อเข้ามาเป๋นสาย เป๋นสายเนาะ ครับ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู ต้านสงฆ์ สาม แม่เปิ้ล เจ้า แม่เหรอ แม่ปราณีครับ แม่ปราณี เจ้า แม่ปราณีเมืองฝาง มาขี้เหล็ก อย่างนั้น ผักกิ๋นของป่านี่บางครั้งมันก็เป๋นยา นั่นก็ บางครั้งมันก็เป๋นอันตรายเนาะ นะ แล้วก็ แล้วอย่างหมู่เฮาก็มากึ๊ดกั๋นอย่างกึ๊ดว่า เวลาเฮาจะไปกิ๋นยา พ่องก็กั๋วเป๋นอะหยังตี้เบา ถ้ามันต๋ายแต๊ก็ดี กั๋วมันบ่ต๋ายว่ะ กั๋วเป๋นอัมพฤกษ์อัมพาตตี้ว่ะ ยาไหน ยาหยังแม่ วัคซีนตี้ว่านะ วัคซีนก่ะ นะกะ นะ บางคนก็กังวลนะ ความจริงนะ ฉีดก็ต๋าย ฉีดก็ต๋ายเจ้าว่ะ เออ ก็บ่ฉีดได้อีก โอ้ ฉีดดีบ่ฉีดดี อันนี้อู้ขอสนับสนุนนะ ต๋อนแรกนี่อาตมาต๋นนึ่งละ ตี้บ่ใค่ฉีดนะ เพราะเฮาบ่ได้ศึกษาเฮียนฮู้อย่างแท้จริง แต่เมื่อได้ไปอ่าน ได้ไปดู เข้าไปดูในยูทูบก็ดี อย่างก็ดีต่างๆ นะ โอ้ เป๋นสิ่งตี้ดี แล้วไปมีโครงก๋านฉีดหื้อตุ๊เจ้าอะ คนไทยทั่ว โอ้ ทั่วหมดอะ ทั้งหมดอะครับ ครับ มันจะมีโครงก๋านเป๋นล็อตๆ ไป แต่ว่าเฮาต้องเลือก อาก๋านของเฮาตวยอะ คนตี้จะเป๋นนี่ก็คือตี้เปิ้นวิจัยมาละ ฉีดแล้วจะทำหื้อริ่มเลือดแข็งตั๋วนี่ก็ดี มันมีจริงอยู่ เปิ้นก็ยอมฮับ เจ้า แต่เปิ้นก็มีก๋านปรับปรุง บ่ใจ๊วัคซีนตั๋วนั้นแล้ว ตี้ต่างประเทศนะ บางประเทศนี่นะ เปิ้นบ่เอาละ บริษัทนี่บ่เอา เปิ้นหื้อคนเฒ่าฉีดก่อนนี่แม่ นั่นน่ะ นั่นน่ะ 60 ขึ้นไป แต่ถ้าว่ามัน เฮาฉีดแล้วเนี่ย ตั๋วเฮาก็ภูมิกั้นตั๋วเฮา แล้วก็บ่หื้อเชื้อโรคนั้นเข้าตั๋วเฮา เปื้อจะหื้อตั๋วเฮาไปเป๋นพาหะป่วยไปแหมเอง แล้วแค่เฮาบ่เถิง 60 เตี้ย ฉีดมันหลุด ถ้าว่าเฮาบ่ฉีดเนี่ยนะ ตั๋วเฮาบ่มีภูมิคุ้มกั๋นสักหน่อยเองนะ เออ หมู่ 70 นะ โดนฉีดก่อน ถ้าโควิดเข้ามาแหมเนี่ย มันเข้ามาถึงตั๋วเฮาเนี่ย มันจะเป๋น โอ้ พาหะ เอาไอ้แม่ว่า ถ้าไอ้แม่จะฉีดบ่ฉีดเน้อ แจ้งแนะนำเฮ้ย บ่เจิดเลยก้า อันจะไปวันใดบ่ฮู้ จ๋ำมันหยังอะ นั่นน่ะ ไปฮู้ว่าเกิดเปิ้นเฮาฉีด ถ้า อย่างวันพูกมันจะมีบ่ฮู้อะ บ้านเฮาอะ นะ เนาะ มีมีสุขนำกั๋นเน้อ บุญฮักษาเน้อ เจ้น เจ้น เจ้า ถ้าเปิ้น เจ้า พระอาจารย์นะเจ้า สามต๋นสามองค์นะเจ้า สาธุ ถ้าเปิ้นหื้อเลือกได้ก็ดีกั๋น ถ้าเปิ้นมีกฎหมายมาก็ ถ้าเปิ้นไปฉีดผิดกฎหมายอีกก็ได้ อันนี้มันอยู่ตี้เฮาจะเลือกนะ ถ้าเปิ้นบ่บังคับ ต๋ายตั๋วก็ได้เนาะ เอาอย่าเข้าไปเอกชนก็ได้ ตี้ไหนตังใดแม่ หมู่ 13 เจ้า อยู่แม่สายเน้อ แม่แก้วแม่สาย เออ แม่แก้ว หนองอ้อก้า ฟ้าทะลายโจรบ้านแม่มีเปิ้นละ ยัง ตั้งแต่ปลูกไว้นอกๆ แม่เหย มันขาดตลาดนะ จะได้อันเอามาปลูกก้อนนี่ มาปลูกต้นมันแผ่เต็มสวน ยามหนาวแล้วเนี่ย รกขวางหมดอะ โอ้ เปิ้นรกขวางอย่างของดีเลยแม่เหย เดี๋ยวนี้ออกใหม่มันเข้านักขนาดละ เออ เน้อ แล้วประกาศให้เปิ้น เดี๋ยวเปิ้นจะไปเอาเน้อ ใผใค่ได้ฟ้าทะลายโจรไปหาบ้านแม่แก้วเน้อ บ้านหนองอ้อ ก็มีกระบองเพชรอย่างก็มี บรเพชรก้า บรเพชรจุ่มจะลิงก้า จุ่มจะลิงก้า จุ่มจะลิง จุ่ม กระบองเพชรมันได้เรื่อง กินแม่จะซด กิ๋นหยังก็ได้นะจ๊ะ จุ่มจะลิงก็เป๋นยานะ เป๋นยา แม่เป๋นยา มันขมเนาะ ขม ขม ฟ้าทะลายโจรก็ขมขนาดเนาะ โอ้ สุดยอดนะ ขมแม่ มันเป๋นลมขมเป๋นยาเลยแม่ อนุโมทนานะ มีเปิ้นเอาไว้หั้นนะแม่เนาะ เออ เดี๋ยวขอบอกนี่หน่อยนะ ถ้าเป๋นโรคหัวใจ๋นะ ใครเป๋นโรคหัวใจ๋นะ เอาอันหัวละเอน แล้วก็ผักหน่อ เอามาต๋ำ เอามาล้างมา แล้วก็มาต๋ำนะ ต๋ำแล้วคั่นเอาน้ำมัน คั่นฉลองน้ำมัน แล้วก็เอาน้ำเผิ้งผสม อ๋อ สามอย่างนี่ น้ำส้มสายชูเนี่ย น้ำเผิ้ง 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 น้ำเผิ้งนะ น้ำเผิ้งผสม ใช่ครับ กิ๋นหมดนั้นนะ กิ๋นพอเหมาะสมควรนี่ แล้วก็หายใส่ตู้เย็นไว้ อ๋อ กิ๋นเป๋นประจ๋ำ โรคหัวใจ๋ ก่อนแม่อันเป๋นเนี่ย โรคหัวใจ๋ มันหัวใจ๋เต้นช้าเนาะ ไหนจะเต้นเนี่ย โอ้ แล้วก็เขาว่าเป๋นโรคหัวใจ๋หัวอย่างนี้ก็ได้ เป๋นกิเลสอย่างนึ่ง อ๋อ แม่กิ๋นแล้วมันดีขึ้นเนี่ย หัวใจ๋เต้นผิดปกตินี่เนาะ ตี้มัน เจ้า หัวใจ๋เต้นจ๊า ดีละ กิ๋นขวดนึ่งยาหมอนั่น แต่ว่ามันกิ๋น อ๋อ กิ๋นติ๊งหมอหลวง ยาหลวงโดย ควบคู่กั๋น มันก็หายดีอยู่ เดี๋ยวนี้ใจ๋ดี โมทนาเด้อ ใจ๋ดีเด้อ ยังไปได้ เอา โมทนา สาธุเนาะ สาธุเนาะแม่เนาะ แม่แก้วบ้านหนองอ้อ แม่สายเนาะ แม่สาย อำเภอแม่สาย จังหวัดเจียงฮาย เจริญปอน แม่อันสายบัวบ่ เออ แม่สายบัวป่ะ แม่สายบัว เจ้า แม่นละเจ้า โมทนาเนาะ เจ้า อยู่ดีมีสุข บุญฮักษา สันป่าเมา อนุโมทนานะแม่เนาะ เจ้า ไหว้สาเจ้า สามตัวสามองค์ เอามาตั๊กตายกั๋นเนาะแม่เนาะ ขอบคุณ อนุโมทนาเนาะ อำเภอพานปู้นเนาะ แม่สายบัว 052 เรียกประจ๋ำเนาะ 010 084 เจริญปอน เจ้า ตี้ไหนตังใดแม่ ว่าดังๆ แม่ อยู่ต้าจ๊าง เวียงหนองล่อง อ๋อ แม่สุเทพแม่หยังก่อ แม่หยังก่อแม่ อ๋อ แต่ก่อนเฮาไปตวยกั๋นดี ขึ้นสีขาว แม่สีทอง แม่สีทองก้า แม่น้อม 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 เออ อ๋อ เออ แม่น้อม แม่น้อม บ้านต้าจ๊าง แต่ก่อนนั้น เปิ้นว่าบ่ได้กิ๋นนมไหมยะ บ่ได้ค่อยสูงยะ อ๋อ ย้าน แต่ก่อนตุ๊อาจ๋ารย์วัดท่าทรายอะ มันต่ำ ผมบ่ได้กิ๋นนมไหมยะ แต่ก่อนอะ เนี่ย ปาจ๋ารย์วันนั้นใช้ตี้ไหน ไปอัน คือหัน น้องขึ้นสีขาวไปกระบี่อะ อ๋อ กระบี่ ไปกระบี่แล้วกั๋น บ่ได้กิ๋นนม กระบี่ตี้เฮาสวดไปอะ สวดไปนะเนาะ แม่นอะ โมทนานะแม่เนาะ เจ้า ต้องได้กิ๋นนมเนาะ จะย่อย นมเนาะ นมแม่ก่อนนะ บ่ใจ้ว่านมไปเลย 052 010 084 เจริญปอน แจ้งหนองล่อง เอ้ย พี่อ้ายกา ครับผม โมทนานะพี่อ้ายเนาะ ว่าจะได้ ซิก้าเลยครับ ตี้เปิ้นนั้นหื้ออันคนเฒ่าฉีดนะครับ เสียงเบาแต๊ ครับผม อันว่าใดก่อพี่อ้าย วัคซีนซิก้าเลยครับ ซินิก้า ซินิก้า ครับ บ่ใจ้ซิก้า ซิก้า นบุรี ครับผม ซินิก้า บริษัทของซินิก้า ครับ อ๋อ อันกา วัคซีนซินิก้า เออ ยังได้นะ คลื่นมันบ่ชัด แซด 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 พี่อ้าย หลุดไปแล้ว พี่อ้าย เออ หลุดไปแล้ว ขออนุญาต หลุดไปแล้ว วางสายเนาะ มันบ่ชัด 052 010 บ้านป่าจันทร์ เวียงป่าเป้า 084 เจริญปอน ไหว้สาต้านพระครูเจ้า แม่หยัง แม่สลาดบ้านแจ้ซ้อน เจ้า แม่หยัง แม่สลาดบ้านแจ้ซ้อนเจ้า โมทนานะแม่เนาะ แม่ฟังอยู่เนาะ เจ้า ฟังอยู่ทุกต๋นทุกองค์ทุกคืนนะเจ้า เออ บุญฮักษา ดีแล้ว ดีแล้ว เจ้า ใค่ถามว่าพ่อครูเจ้า ว่า ไม้เป้ามันเนี่ยอย่างใดเจ้า ไม้เป้า ไม้เป้านะ ไม้เป้า ว่าอย่างใด ไม้เป้า เออ ไม้เป้าออกมาเนี่ยอย่างใด ว่าท่านพระครูว่าตะ กี้ หมอวันเนอร์ เปิ้นเป๋นยาอย่างกับหมอเปิ้นไปวิเคราะห์หลายอย่าง ไปวิเคราะห์หลายอย่างก็แม่ หลายอย่างก็ ไม้เป้านี่มันจะเป๋นยาเนาะ เป้า หลายอย่าง มันมีหลายเป้าเลยแม่ เป้าหลวง เป้าน้อย เป้าต่องแตก มีสองสามเป้าก่อนเนาะ เป้าต่องแตก เป้าหลวง เป้าน้อย อ๋อ มันมีสามเป้าก่อน มันต้องเป้าไหน หลายเป้าก่อน เออ เป้าต่องแตกก็มี เป้าต่องแตก เป้าน้อย เป้าใหญ่ เป้าหลวงอีกอะ เจ้า ดังนั้นนี่ ตุ๊เจ้านี่ก็บอกว่าเป๋นยาฮักษาโรค เจ้า แต่ว่าเป๋นยาแน่นอน ปลูกไว้ตี้วัดมีครบ 052 ถึงสามเป้า สองเป้า 084 เผื่อเปิ้นจะใจ๊นะ น้องเรียน ปลูกไว้ เชิญเนอะ ศรัทธา อนุรักษ์สายพันธุ์มัน เจริญปอน นมัสการเจ้า อยู่บ้านบ่อคำต้าจ๊าง เวียงหนองล่องเจ้า แม่ บ่อคำต้าจ๊าง เวียงหนองล่อง เจ้า โมทนา ชัดเจนดีเน่อ ชัดเจนดีเนาะแม่เนาะ อยู่ดีมีสุขเน่อแม่เน่อ ฟังมาแต่เจ๊าละ สาธุ บุญฮักษาเน่อ แม่ แม่บัวคำ แม่บัวคำ บ้านต้าจ๊าง 052 ตะกี้ก็ต้าจ๊างเนาะ 084 เมื่อกี้แม่ แม่นอม ต้าจ๊าง เจริญปอน จ๋าไหวมาจ๋าเจ้าหลวงพ่อ เออ ลูกตี้ไหนมา โทรหาหลวงพ่อ เออ นั่นอยู่อันแม่พัด บ้านนาก่วม อยู่ลำปาง อ๋อ แม่พัด นาก่วม อ๋อ แม่พัดโทรมาหลายเทื่อแล้วเน่อ เออ มันบ่ดีจ้ะเจ้า นั่นกะ นาก่วม อำเภอ ตำบลหยังแม่ อำเภอหยังวะ อำเภอเมืองก้าแม่ อำเภอไหน แม่ อำเภอ อำเภอเมืองลำปาง อำเภอเมือง อ๋อ นาก่วม เออ บุญฮักษาเน่อแม่เน่อ อยู่ดีมีสุข แม่ใจ๋ไหว้ได้แม่ เจ้า ไหว้สาเจ้า ไหว้หยังเนาะ อ้าว 052 010 นาก่วม เอาคนก็โทรมาอู้อย่างนั้นมาอู้ ได้อู้กั๋นแล้วใจ๋แล้วนี่วะ เจริญปอน ไหว้สาเจ้า แม่ พระครูท่านอาจารย์ สามโต สามโตสามองค์เน่อ แม่อุ๊ยอินอยู่แม่สาบเสมอ อ๋อ แม่อุ๊ยอิน แม่อุ๊ยอินเน่อ แม่สาบเสมอ แม่อุ๊ยอิน แม่อุ๊ยอินนี่ 80 ป๋ายแล้วนะเนี่ย ก็บ่มีป๋ายแล้วแม่เนาะ บ่ป๋ายแล้วเจ้า อ๋อ เสียงชัดเจนดีอะแม่เหย โอ้ย ติดยาก ติดยากขนาด วันนั้นเปิ้นเผาศพตี้พระครูตี้ไหน วัดแม่เขาบ่ใจ้กะ อ๋อ แม่สาบ เออ เหมือนกั๋น แม่สาบเหนือเจ้า แม่สาบเหนือ แม่อยู่แม่สาบใต้เนาะ แม่อยู่แม่สาบใต้ สาบเหนือเนาะ อุ๊ย อยู่แม่สาบเหนือเจ้า อ๋อ บุญฮักษานะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ เปิ้นเผาศพพระครูหั้นน่ะ ปล่อยฝนตก 052 ท่านขอถ่ายลงนะ น้อมเรียนเจิญเน่อ เจริญปอน ไหว้สาเจ้า แม่แสงทอง เจริญปอน แม่โทรจากไหน รายงานตั๋วมาเลย แม่แสงทองก่อ บ้านปาง ตำบลสีเวียง อำเภอดอกคำใต้นะเจ้า เสียงชัดเจนดีนะเจ้า ชัดเจนดีเนาะ บ้านปาง บุญฮักษาเน่อ แม่แสงทอง ครับ สาธุนะแม่เน่อ เจ้า ก๋ำลังอกก๋ำลังใจ๋ตึงสามต๋นสามองค์ สาธุ สาธุ อนุโมทนา ใต้เนาะ 5201084 คือเวียง ปอน กราบไหว้สาเจ้า ยังบ่ยัง พระครูสามต๋นสามองค์ แม่มาลัย ตำบลสะพานงาม อำเภอดอกคำใต้ จังหวัดพะเยา เจ้า โทรบ่อยมันบ่ติดเจ้า ติดแล้ว ติดแล้ว ดีแล้ว เดี๋ยวนี้ล็อกดาวน์ตั๋วเอง ไปไหนบ่ได้ เออ เออ เจ้าก็ล็อกเหมือนเดียวกั๋นละ มันทั่วไปหมดแล้วเจ้าต๋อนเนี้ย พะเยาก็มีเนาะ มีเจ้า เออ นับเหมือนกั๋น มีบุญฮักษาเน่อแม่เน่อ เออ ตื่นตั๋วแต่จะนกนะแม่เน่อ เออ ตื่นตั๋วระมัดระวังป้องกั๋นตั๋ว สาธุ สาธุ ตื่นตระหนกเนี่ยกิ๋นบ่ได้นอนบ่หลับจะเป๋นโรคเครียด โรคประสาท 01084 เจริญปอน เจริญปอน แม่ แม่ จากตี้ไหนตางใดแม่ อยู่ไหนแม่ อยู่ไหน ฮะ เจียงหัวลิน เออ แม่ ฟังบ่น่ะ อ๋อ แม่หยังก่อ ลืมไปละ แม่จันทร์ศรีเจ้า แม่จันทร์ศรี บ้านแจ้งหัวลีน อำเภอฝาง ครับ ชัดเจนดีเนาะ ฮักษานะแม่เนาะ เจ้า อันท่าน ตี้เปิ้นถามว่าไม้เป้าเอาเนี่ยได้เหรอคะ อ๋อ ไม้เป้านี่ ผมเปิ้นไปวิเคราะห์อยู่แม่ อาตมาเขาก็บ่ใจ้ฮู้ แต่ฮู้ว่าเป๋นยาต้านนะแม่เหย เปิ้นเอาต้มอาบแม่กำเดือนรู้ อ๋อ ต้มอาบแม่กำเดือน เออ ไม้เป้าใดแม่ เป้าหลวงเป้าหยัง เป้าหลวง เป้าหลวง ต้มอาบแม่กำเดือน เป้าต้มอาบเนาะ แม่กำเดือน เอาใบมันก่อแม่ เอาใบมันก่อแม่ ไฟลุก เปิ้นเดือนไฟลุก เปิ้นเอาต้มอาบ เอาใบมันน่ะ เปิ้นเกิดลูกใหม่อะ เออ เปิ้น เนี่ย อี้ก็ต้องถามรายละเอียด เออ อนุโมทนา ไหนมันเอาใบเขาหยัง เอาใบมันก่อแม่ เอาติดใบติดก้าน ก็เห็ดรวงผึ้ง เห็ดรวงผึ้งอีก เออ นั่นก่อ นั่นก่อแม่ เห็ดรวงผึ้งเนาะ ดีมีสุขนะแม่เนาะ ของดอกมันจะเป็นรู อ๋อ 052 ไม้เป้า 008 เจริญพร กราบไหว้สาเจ้า ท่านพระครู ท่านอาจารย์ ทั้งสามรูปสามองค์เจ้า หนองบัว อยู่แม่ของนี่อยู่ เจ้า อยู่แม่ของนี่อยู่เจ้า ใครอยู่บ้านเจ้า นั่นน่ะ นั่นน่ะ บ้านแม่สุพรนี่ก็เลิศเลย มีหยังพ่อง ประเด็นนี้ของขึ้นอะหยังครับ 14 ฟ้าทะลายโจร ว่านงอก บ้านนอน ย่านาง โด่ กระชายดำ เยอะแยะ ประเดี๋ยวนี้ฟังขึ้นอะหยังครับ ฟังขึ้นอะหยังครับ อันขึ้นยังเลย ได้ยิน แม่สุพรฟังอยู่ ดูตังเฟซตังไลน์นะ อ๋อ ฟังเฟซตังไลน์ สุขบุญฮักษานะแม่เนาะ เจ้า สาธุ สาธุนะแม่เนาะ เสียงเหมือนแม่สิรินทิพย์เนาะ เหมือน เหมือนแต่เหมือนว่า เออ อนุโมทนา อ้าว สายตี้ 15 เจริญพร ครับ ไหว้สาครับ อาจารย์ทั้งสามรูปครับ โยมไหนฮะ ตี้ไหนตังใดก่อ ครับ วัดทุ่งโป่งครับ อ๋อ ตุ๊เจ้าเนาะต้าน ตุ๊ปี้ก่อ ตุ๊ปี้โอม ตุ๊ปี้โอม ปี้โอม ตุ๊ปี้โอม ครับผม วัดทุ่งโป่ง นะครับเนาะ อาจารย์นะครับ อันหยังก่อ หื้อกำลังใจ๋ เออ หื้อกำลังใจ๋ ขอบคุณนะครับเนาะ ครับผม สาธุ บ้านโฮ่ง ขอบคุณครับ พระสงฆ์ บ้านโฮ่ง เจ้าฟังเนาะตี้วัด ครับ เออ ต้องขอบคุณในเมตตาธรรม ครูบาอาจ๋ารย์หลายรูปหลายต๋นแล้ว หลายรูป เปิ้นฮักฟังนะ อ๋อ อันกา แต่เปิ้นโทรบ่ได้ เจริญปอน ครับผม ขอกราบไหว้สาครับผม แจ้งหวน ครับ ต้องเป็นกำลังใจทุกท่าน ลุงตุ๋ยด้วยนะ ทุกองค์เลยครับ เออ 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 ผม ลุงตุ๋ย ฟังอยู่ตลอดนะครับผม ลุงตุ๋ยลำปางกอยว่า ใก้ลำปางกอย ฟังลำปางกอย ก็ฟังกั๋นอยู่ แล้วโทรมาตี้เปิ้นว่า อ๋อ บอกเปิ้นไปเน่อ บอกฟัง เราก็ฟังกั๋นเน่อเนี่ยครับ อ๋อ ดีแล้วครับ เปิ้นม่วนครับ ตี้บ้านน้าอาอย่างเงี้ยครับ ฟังอยู่เนาะ ครับผม ครับผม เออ โมทนาเน่อ โมทนาสาธุเน่อ ครับผม ขอกราบไหว้สา เป๋นตั๋วแตนเนาะ